आगे की खबरों की ओर जाएंगे, मगर उससे पहले आज की सुर्खियां। दुर्गापुर प्रोजेक्ट लिमिटेड के 7 नंबर कंस्ट्रक्शन गेट इलाके में विस्फोट होने से एक की मौत। आसनसोल नॉर्थ थाना में नए ओसी मनोरंजन मंडल का स्वागत कर उन्हें सम्मानित किया गया। बहत्तर घंटे बीतने के बाद भी दुर्गापुर बैरेज के 31 नंबर लॉक गेट का मरम्मत का कार्य अब तक शुरू नहीं हो पाया, जिससे लोग हैं चिंतित। बांकुड़ा में भाजपा के प्रदेश अध्यक्षों ने बांकुड़ा के आम लोगों से बातचीत की। बांकुड़ा के सोनामुखी जंगल से 40 हाथियों के एक दल को विष्णुपुर के जंगल भेजा गया। अब खबरें विस्तार से। मंगलवार सुबह दुर्गापुर प्रोजेक्ट लिमिटेड के 7 नंबर कंस्ट्रक्शन गेट इलाके में विस्फोट होने से इलाका दहल गया। विस्फोट के कारण एक व्यक्ति की घटनास्थल पर ही मौत हो गई। मंगलवार सुबह दुर्गापुर प्रोजेक्ट लिमिटेड के 7 नंबर कंस्ट्रक्शन गेट इलाके में एक विस्फोट से पूरा इलाका दहल गया। इस विस्फोट में एक ठेका कर्मी छत विछत हो गया, दूसरा सुरक्षा गार्ड खून से लथपथ होकर छटपटा रहा था। विस्फोट की आवाज सुनकर गेट पर खड़े सुरक्षा गार्ड तुरंत वहां पहुंचे। तब दुर्गापुर प्रोजेक्ट लिमिटेड के अधिकारी भी घटनास्थल पर पहुंच गए और कोकोविन थाना की पुलिस भी सूचना मिलते ही घटनास्थल पर पहुंची और देखा कि एक व्यक्ति मरा पड़ा है और दूसरा खून से लथपथ होकर छटपटा रहा है। उसे तुरंत निजी अस्पताल में भर्ती कराया गया। मृत ठेका कर्मी का शव पुलिस ने अपने कब्जे में लेकर पोस्टमार्टम के लिए महकमा अस्पताल में भेजा। पुलिस सूत्रों से मिली जानकारी के मुताबिक मृत ठेका कर्मी का नाम 26 वर्षीय ओम प्रकाश चौहान तथा दूसरा सुरक्षा गार्ड का नाम बामरुई दास है। बामरुई दास को आशंकाजनक स्थिति बताई जा रही है। इस घटना को लेकर प्लांट के अंदर उत्तेजना का माहौल ठेका कर्मियों पर है। वहीं इलाके के विधायक विश्वनाथ पड़ियाल भी घटनास्थल पर पहुंचे और देखकर कहा कि दुर्गापुर प्रोजेक्ट लिमिटेड के प्रशासन भवन की कुछ दूरी पर ही यह घटना घटी है, जिसपे जांच करना काफी जरूरी हो गया है। জানতে পারছি মানে আপনারা এসে কি দেখলেন? আমরা কিছু দেখলাম যে একজন ডেড আর একজন সিরিয়াসলি ইনজুর্ড, তাকে আমরা হসপিটালে পাঠিয়েছি, কিন্তু এটি ক্লিয়ার যে কজ অফ ইনসিডেন্ট আমরা কোনো ট্রেস পাইনি। আমরা এখনও চেষ্টা করছি কীভাবে ঘটতে পারে, আনওয়ান্টেড বা অন্য কিছু জিনিসও ওরা করতে পারে, হ্যান্ডেল করতে পারে। আনওয়ান্টেড বলতে কি মিন করতে চাইছেন স্যার? আপনি তো বোঝেন আনওয়ান্টেড মানে যেটা করলে মানুষের এক্সপ্লোশন টাইপের আর কি, সেরকম কিছু বিস্ফোরক কিছু ছিলাম যে সময় এই ঘটনাটা ঘটে, আমরা ছিলাম সেখানে, গেটে আমরা ছিলাম। যেভাবে প্রবল বিস্ফোরণ ঘটেছে, এটা কি কোনো আইডি বিস্ফোরণ মনে হচ্ছে? একদম, আমার তো মনে হয় এটা ইলেকট্রিক্যাল ফল্ট নয়। ক্লিয়ারলি ইলেকট্রিক্যাল ফল্ট হলে যার কিছু সিমটমস থাকে বা যে কোনো চিহ্ন থাকে যে বডিতে, তার কোনো চিহ্ন আমরা পাইনি, বা তার কনসিকুয়েন্সের জন্য যে সারাউন্ডিংসে যেগুলো ঘটে থাকে, গাছপালা যেগুলো ঝলসে পড়ে যাবে, যেখানে টাচ হবে সেই গাছে যে ঝলসে পড়ে যাবে। দেখুন কোনো ঝলসানো পুরানো গাছের কোনো চিহ্ন নেই, যার ফলে এটা ইলেকট্রিকিটির কোনো না পসিবিলিটি নেই। কীভাবে হয়েছে আমরা এখনো আইডেন্টিফাই, আমি চিন্তা করছি আমি কী লিখবো, কী মেসেজ দেবো। এইটা তদন্তের দাবি করা উচিত এবং এর প্রপার কজ অফ ডেথ আমার পোস্টমর্টম রিপোর্ট আগে ডক্টর করুন, সাজেস্ট করছি কোথা থেকে এটা বিস্ফোরক কিছু একদম কিছু বিস্ফোরক ছিল এটা না, আমি কনফার্ম না তো, আমি বলি প্রবাবিলিটি। আমরা এখানে তো কাছে ছিলাম, আপনারা যারা অফিসার আছেন, এক মিনিট আপনার যারা অফিসার আছেন, দুটো পার্ট। একটা হলো যে ভলিউম এক্সপ্লোশন, এই ভলিউম অফ এক্সপ্লোশনে এটা ইলেকট্রিক থেকে এই ফল্ট হতে পারে না, কারণ কোনো ইকুইপমেন্ট বাস করেনি। সেকেন্ড, ইলেকট্রিক্যালি যদি হয়, এখানে যে গাছের যে পুড়িয়ে যাওয়া ঝলসানো যে ব্যাপারটা কিচ্ছু নেই, পরিষ্কার। ঠিক আছে, শুধু কতগুলো পাতা ঝরেছে, কিন্তু মানুষ দুটো চলে গেছে। তাহলে এই যে মানে এক্সটেন্ট অফ এক্সপ্লোশন, এটা কিন্তু অন্য কোনো আইডি বা ইটকম হিস্ট্রি হওয়ার প্রবাবিলিটি। দুজনেই কি বিপিএলের কর্মী ছিলেন? দুজনে বিপিএলের আমাদের কন্ট্যাক্ট করবে, লেবারে ঠিকা করবে। আরেকজনকে তো হাসপাতালে নিয়ে গেছে, সে কেমন আছে কিছু জানা গেছে? সে এখনও সবে তো গেছে, নিশ্চয়ই নেওয়া হয়েছে, তার বেস্ট পসিবল ট্রিটমেন্ট আমরা দেওয়ার চেষ্টা করছি যদি সার্ভে। স্যার, ইউর নেম অ্যান্ড ডেজিগনেশন প্লিজ। আমি গোপীনাথ বাজি, জেনারেল ম্যানেজার, পাওয়ার প্ল্যান্ট। थैंक यू सर। दुर्गापुर से निमाय दास की रिपोर्ट, पीवी न्यूज। आसनसोल शीतला हैंडीकैप वेलफेयर सोसाइटी की ओर से मंगलवार आसनसोल नॉर्थ थाना में आयुक्त हुए नए ओसी मनोरंजन मंडल का स्वागत कर उन्हें सम्मानित किया गया। साथ ही साथ थाना के एसआई तन्मय राय को भी सम्मानित किया गया। कार्यक्रम में संस्था के समस्त सदस्यगण उपस्थित रहे। जी जी जी, इसको ऐसे ही रखें बेटा। हम लोग पूरा है कोरोना को फाइट कर जी सर।
सामने जाना माला हाथ में नहीं हाँ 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 नहीं ठीक है हाथ गला माला में नहीं लेना आइए आप सर पर दो जो आदमी ये हुआ मतलब थोड़ा ये हो गए उसके बाद प्यार में मतलब हैंडीकैप लोग आप आइए जैसी भाई हाँ जी हम लोग लास्ट में दे देंगे चलिए ना लास्ट में हम आइए जैसी बात सर को देखा इधर आइए आप भी आप नौच सर के साथ आ जाओ लेके जा यार नौच क्या वाला नहीं है लो नौच क्या बोलो दो सर को बाबू इधर आ जाइए आइए यासीन खींचना जल्दी आना अब थोड़ा सा आप लोग खाली कीजिए तो उन लोग भी बेचारा निकलिए उन लोग को भेजिए आप लोग को भेजिए अब चलो आप अब तुम लोग ले जाएगा ये हो नाचा उन लोगों को भी बेचारा आइए एक आदमी आइए एक आदमी आइए आइए सर को दीजिए आइए याद भाई आप भी थोड़ा आइए आओ तुम भी आ जाओ बापू का पूरा जो टीम है सर आइए इसमें 4000 हैंडीकैप है सर का बहुत योगदान है और सर मतलब अभी जब से रेल पार में आए हैं मतलब काफी हम लोग इसमें हम लोग सबके तरफ से और जो अब आप लोग बाहर हुए उन लोग को भी आने दीजिए আমি স্যার করোনা একমাস তো বাবুকে দেখলাম आइए একদম মানে বাই ভালো বলছি স্যার যে দিনের সাথে এবং ইচ আর এভরিডে স্যার দুয়েলা आप लोग थोड़ा बाहर निकल आए जन ब्यूरो रिपोर्ट पीवी न्यूज। 72 घंटा बीतने के बाद भी दुर्गापुर बैरेज के 31 नंबर लॉक गेट का मरम्मत का काम अब तक शुरू नहीं हो पाया, जिसे लेकर दुर्गापुर वासी काफी चिंतित है। वहीं दुर्गापुर के मेयर दिलीप अगस्ती शनिवार से ही हर रोजाना बैरेज में जाकर मरम्मत कार्य शुरू होने के लिए अधिकारियों से बातचीत कर रहे हैं। On the basis of the anticipated completion, 4 hours before we will stop with the power to treat the water because this time requires 6 hours.
ধরুন এখন জিজ্ঞেস করিনি লোকটাকে থোড়া একটু হাঁটিয়ে দেন दुर्गापुर से निमाय दास की रिपोर्ट, पीवी न्यूज। बांकुड़ा के विष्णुपुर में भाजपा के प्रदेश अध्यक्ष दिलीप घोष और भाजपा के प्रदेश अध्यक्ष सौमित्र खान ने मंगलवार सुबह बांकुड़ा के विष्णुपुर रसीदगंज में आम लोगों से बातचीत की। विष्णुपुर में पत्रकारों से बातचीत करते हुए दिलीप घोष ने कहा कि पहाड़ियों में कोई प्रशासन अभी तक नहीं है। দিলীপদার হাত ধরে নবজাগরণ ঘটেছে এবং আজকেও আমরা সকালবেলায় দাদাকে পেয়ে বিষ্ণুপুরবাসী ভীষণ আপ্লুত এবং দিলীপদার নেতৃত্বে বাংলায় আমরা সরকারে আসছি। কারণ গ্রাম বাংলার মানুষ চাইছেন এমন একজন সহজ সরল মানুষকে যে শুধু কথার মাধ্যমে নয় কাজের মাধ্যমে মানুষের পাশে থেকে লড়াই করার জন্য। তার কাছ থেকে অনুপ্রেরণা নিয়ে আজকে দিলীপদার হাত ধরে রাজনীতিতে নিয়ে আজকে বাংলাতে আন্দোলন চলছে এবং আমাদেরকে যুব মোর্চাদেরকে যেভাবে নির্দেশ দিচ্ছেন আমরা সেইভাবে চলছি। বাংলাতে আমরা ভারতীয় জনতা পার্টি সরকারে আসছি। দেখুন, যাদের অত্যাচারে লোক পাহাড় ছাড়া হয়ে গেছে, এখনও পাহাড়ের জীবন শান্ত হয়নি। বহু মানুষ পাহাড় ছাড়া, এখনও লোকের কাজকর্ম নাই, খাওয়া দাওয়া নাই। এরা এক সময় মমতা ব্যানার্জির বিরুদ্ধে লড়াই করেছিল, সবাই রাষ্ট্রদ্রোহ মামলাতে অভিযুক্ত আছে। আজকে মমতা ব্যানার্জি এত দুর্দশা, জঙ্গলমহলে ছত্রধর মাহাতোকে রাষ্ট্রদ্রোহ মামলা দিয়েছিলেন, তাকে নেতা বানিয়েছেন। আর যারা পাহাড়ে এই উৎপাতের জন্য দায়ী বা যাদের সঙ্গে একদিন লড়াই করে এসছেন, মানুষ কষ্ট পেয়েছে, তাদেরকে আবার নেতা বানাচ্ছেন। তাদের হাত ধরে আজকে পাহাড়ে উঠতে হচ্ছে ওনাকে। এত দুর্দশার মতো মমতা ব্যানার্জি আছেন। বাংলার মানুষ সব দেখছে, যারা রাষ্ট্রদ্রোহের মামলা 100-150 করে মামলা আছে, তারা আজকে মমতা ব্যানার্জির নেতা। উনি যদি এই ধরনের যারা রাষ্ট্রদ্রোহী, যারা সমাজ বিরোধী, যারা প্রচণ্ড দুর্নীতিতে লিপ্ত লোকেদের সিবিআই কেসে অভিযুক্ত, তাদের নিয়ে যদি বাংলায় আর নতুন বাংলা গড়তে যান, তো আমি জানি না পশ্চিমবাংলা কী হলে। আমরা মানুষের উপর বিশ্বাস করি, মানুষ তার যোগ্য উত্তর দেবেন। সকাল সকাল চায়ে পে চর্চা বিষ্ণুপুরের শহরে মানুষের সঙ্গে কথা বললেন, কি বুঝলেন? দেখুন, কালকে যখন আমি বিষ্ণুপুরে ঢুকলাম, আমি গত 3 বার আসছি কয়েক মাসের মধ্যে। প্রথম দিকে ইলেকশনের আগে মানুষ ভয়ে কথা বলতো না, সেই মানুষই আমাদের এমপিকে জিতিয়েছেন। এখানে সৌমিত্র আছেন, যিনি কোর্টে কেস করে তাকে আটকাবার চেষ্টা হয়েছিল, তাকে ঢুকতে দেয়নি জেলাতে, কিন্তু মানুষ তাকে সম্মানের সঙ্গে জিতিয়েছে, বিজেপির ভরসা রেখেছে, উত্তর দিয়েছে। তারপর থেকে এখানে যে ভয়ের পরিবেশ ছিল সেটা কাটছে। আমি গত 2 বার দেখলাম আস্তে আস্তে মানুষের যে উন্মাদনা, শহরে ঢোকার সময় সবাই দাঁড়িয়ে হাত দেখাচ্ছেন, জয় শ্রীরাম বলছেন। এতে বোঝা যাচ্ছে যে বাঁকুড়া জেলাতে একটা সিটও টিএমসি এবারে জিততে পারবে না। এটা লোক দাঁড়িয়ে বলছে দাদা 0 করে দেবো। তো মানুষের ইচ্ছা, আগ্রহ, উন্মাদনা, মানুষের উপরে যে ভয় অত্যাচার ছিল সেটা সরে যাচ্ছে। আর এখন তো আমরা হাঁটলাম শহরের মধ্যে, মানুষ যারা যারা উঠেছেন দেখলাম সবার মধ্যে উৎসাহ, একটা মুখে হাসি আছে। আমি যেখানে যাই সকালবেলা বেরোই, সাধারণ মানুষের সঙ্গে দেখা সাক্ষাৎ করি। আজকে বিষ্ণুপুরে সাধারণ মানুষের সঙ্গে দেখা করার সুযোগ হয়েছে। ইচ্ছা করে আমি রাত্রে আগের দিন এসে গেছি এই জন্য যে প্রোগ্রাম আজকে, কিন্তু সাধারণ মানুষের সঙ্গে দেখা সাক্ষাৎ করার জন্য, তাদের বোঝাবার জন্য যে বিজেপি আপনাদের পিছনে আছে। যেখানে অমিত শাহ আসছে সেখানে প্রশাসন কেন এত গড়িমসি করছিল যে পারমিশন দেওয়ার ক্ষেত্রে, যে রাজ্য প্রশাসন কেন এত? এটা প্রথমবার নয়, আপনারা জানেন। এখন তো উনি হোম মিনিস্টার, এখন চাইলে ওরা আটকাতে পারবে না অফিসাররা। আর সেই কথাটাই বলেছেন মাননীয় গভর্নর, যে এরা পার্টির ক্যাডারের মতো কাজ করছে। IAS IPSরা তারা সংবিধানের শপথ নিয়েছে। আপনি দেখুন 2-3 বছর ধরে আমাদেরকে মাঠ দেওয়া হয় না, আমাদের হল দেওয়া হয় না। অমিত শাহ হেলিকপ্টারের পারমিশন দেওয়া হয়নি। আমরা মহাজাতি সদনে ওনার বৈঠক করতে যেতাম, তখন পারমিশন দেওয়া হয়নি। এরা যত রকমভাবে প্রশাসনকে রাজনৈতিক কাজে লাগিয়ে চেষ্টা করেছে, আটকানো পারেনি। 18টা সিট আমরা জিতেছি। আজ সারা পশ্চিমবাংলার মানুষ বিজেপির সঙ্গে আছে, এটা বুঝতে পেরেছেন। আর যত তাড়াতাড়ি এটা মাথায় ঢোকে তত ভালো, নাহলে খুব খারাপ দিনের জন্য অপেক্ষা করছে।
পাহাড়েও দেখতে পাওয়া যাচ্ছে, সেখানেও যে প্রশাসন, পুলিশ প্রশাসন সমস্ত তারা কিন্তু এই যারা রাজ্যের শাসক দল তারাই কিন্তু বিভিন্ন সময় আপনাদের যে হ্যাকেল করছে, বিভিন্ন জায়গায় যে মৃত্যুর মিছিল এই 2021-এর আগে এইভাবেই কি তারা কি ভোট করবে সেটা কি? দেখুন, পশ্চিমবাংলায় সিপিএম অনেকটা প্রশাসনকে কাজে লাগাতো, পুলিশকে কাজে লাগাতো, কিন্তু এতভাবে পুরো প্রশাসনটাই আজকে পলিটিক্যাল পার্টির এজেন্ট হয়ে গেছে। আজকে থানার ওসি টিএমসির ব্লক প্রেসিডেন্টের মতো ব্যবহার করে, এসপি ডিএমরা ডিস্ট্রিক্ট প্রেসিডেন্টের মতো ব্যবহার করে, আমাদের এটা এফআইআর নেয় না, এমপিদের সঙ্গে দেখা করে না এসপি ডিএমরা। কী করে এটা গণতন্ত্রে হতে পারে? এই ধরনের প্রশাসনকে রাজনীতিকরণ এর আগে কোথাও পশ্চিমবাংলা ভারতবর্ষে কেউ করেনি, সেটা মমতা ব্যানার্জি করছেন। সাধারণ মানুষ এতে খুবই ক্ষুব্ধ এবং যারা ব্যবহার হচ্ছেন এদের হাতে ইনস্ট্রুমেন্টে তারাও খুব ক্ষুব্ধ, কারণ তারা শিক্ষিত, নিজের যোগ্যতায় চাকরি পেয়ে এসে মাথা উঁচু করে চাকরি করার জন্য, কিন্তু তাদেরকে আজকে ঝাড়ুর মতো ব্যবহার করা হচ্ছে। একটা এসপি ডিএমকে আমরা দেখেছি, একজন জেলার নেতা তাকে পার্টি অফিসে বসিয়ে তাদের সঙ্গে দেখা করছেন, এসপি ডিএম সেখানে ধর্ণা লাগিয়েছেন। এই দৃশ্য গণতন্ত্রে আমরা কোনো দেখিনি, এটা হয়েছে। পশ্চিমবাংলার মানুষ আমার মনে হয় এটা বেশি দিন স্বীকার করবে। বলছি দাদা, পাহাড়ে যেখানে রাজ্যপালের সফরকে ঘিরে কংগ্রেস এবং সিপিআইএম তারা চর্চা করছে, কি বলবেন? না, আমি তো বলছি এই যে গভর্নর যে স্টেপ নিয়েছেন, আমার তো মনে হয় আরও আগে নেওয়া উচিত ছিল। ওখানকার যে সমস্যা, ওখানকার মানুষের যে কষ্ট, কেউ তো দেখতে যাবে? কোনো নেতারা গেছে? সবাই কলকাতায় বসে প্রেস করছে, ডায়ালজি বা শিলিগুড়ি যাচ্ছে। আমি দিলীপ ঘোষ গেছি 2 বছর আগে ওখানে, ঠিক পুজোর পরে, বিজয়ার পরে লোকের সঙ্গে দেখা করতে। আমার পিছনে গুন্ডা লাগিয়ে দেওয়া হয়েছিল যাতে আমি দেখা করতে না পারি। আমাদেরকে রাস্তায় অ্যাটাক করেছে, প্রাণঘাতী হামলা করেছে। 5 মিনিট দূর ছিল থানায়, আমরা হেঁটে গেছি থানাতে। থানার পুলিশ ওসি সব জানে, কোনো সহযোগিতা করেনি। তাই আজ যত চেষ্টা করুন মমতা ব্যানার্জি, টিএমসির ঝান্ডা আর পাহাড়ে উঠবে না। পুলিশ দিয়ে ঝান্ডা লাগাতে পারেন উনি, মানুষের মন জিততে পারবেন না। আর যারা মমতা ব্যানার্জির সঙ্গে হাত মিলাবে তাদেরকে পাহাড় সহ্য করবে। बांकुड़ा से अनूप राय की रिपोर्ट, पीवी न्यूज। सोनामुखी वन दफ्तर के अधिकारियों द्वारा सोनामुखी जंगल से 40 हाथियों के एक दल को विष्णुपुर के जंगल भेजा गया। मिली जानकारी के मुताबिक बीते कई सप्ताह से बेलियातोड़ जंगल में ये हाथी रह रहे थे एवं शाम होते ही धान तथा अन्य फसलों को नष्ट कर रहे थे, जिससे किसानों को काफी सारा नुकसान हो रहा था। बांकुड़ा के सोनामुखी वन दफ्तर के अधिकारियों द्वारा सोनामुखी जंगल से 40 हाथियों के एक दल को विष्णुपुर के जंगल भेजा गया। मिली जानकारी के मुताबिक बीते कई सप्ताह से बेलियातोड़ जंगल में ये हाथी रह रहे थे एवं शाम होते ही धान तथा अन्य फसलों को नष्ट कर रहे थे, जिसकी वजह से कृषक की काफी क्षति हो रही थी। सोनामुखी अंचल में फसलों की किसी प्रकार की क्षति ना हो, इसके लिए वन दफ्तर के अधिकारियों द्वारा काफी चेष्टा के पश्चात हाथियों के दल को विष्णुपुर जंगल भेजा गया एवं हाथियों के जंगल भेजे जाने से कृषक काफी खुश हैं एवं उन्होंने राहत की सांस ली, क्योंकि अब उनकी फसल सुरक्षित रहेगी। बांकुड़ा से अनूप राय की रिपोर्ट, पीवी न्यूज। बांकुड़ा में अमित शाह के आगमन से पहले भाजपा के केंद्रीय समिति के सदस्य अरविंद मेनन ने बांकुड़ा जिले के हर विधानसभा क्षेत्र के बीजेपी सदस्यों के साथ बैठक की। बैठक में अमित शाह के दौरे को लेकर सभी को जिम्मेदारी सौंपी गई एवं कार्यकर्ताओं को दायित्व के विषय पर चर्चा की गई। बांकुड़ा में अमित शाह के आगमन से पहले भाजपा के केंद्रीय समिति के सदस्य अरविंद मेनन ने बांकुड़ा जिले के हर विधानसभा क्षेत्र के बीजेपी सदस्यों के साथ बैठक की। बैठक में विष्णुपुर के सांसद सौमित्रो खां, बांकुड़ा के सांसद डॉक्टर सुभाष सरकार, भाजपा के राज्य महिला नेता और सांसद लॉकेट चैटर्जी ने हिस्सा लिया। बैठक में अमित शाह के दौरे को लेकर सभी कार्यकर्ताओं को जिम्मेदारी सौंपी गई तथा आगामी विधानसभा चुनाव के लिए पार्टी के कार्यकर्ताओं को दायित्व के विषय पर चर्चा की गई। बैठक के बाद राज्य महिला नेता लॉकेट चैटर्जी ने संवाददाताओं को संबोधित करते हुए कहा कि पश्चिम बंगाल में एक महिला मुख्यमंत्री होने के बावजूद बंगाल में महिलाओं को प्रताड़ित किया जाता है, बलात्कार किया जाता है और उन्हें जला दिया जाता है। लोग समझ गए हैं कि 2021 में भारतीय जनता पार्टी बंगाल में आएगी। मुख्यमंत्री ममता बनर्जी के पांव हिल गए हैं, इसीलिए वह जाने से पहले बंगाल में आतंकी बम धमाके कर रही है। ওরকম ভাবে কিছু নয়, মহিলারা তো সবসময়তেই থাকেন এবং এটা যেহেতু আমাদের কার্যকর্তা বৈঠক আছে, সামাজিক শ্রেণীদের নিয়ে বৈঠক আছে এবং স্বরাষ্ট্রমন্ত্রী আছেন এবং সব কিছু দেখেই করোনার একটা সব কিছু সতর্কতা সব কিছু অবলম্বন করেই আজকে আমাদের মানে অমিত শাহজির প্রোগ্রাম করা হচ্ছে। হ্যাঁ,
কর্মসূচি ওনার কার্যকর্তাদের সঙ্গে বৈঠক আছে, এছাড়া সামাজিক শ্রেণীর সাথে বৈঠক আছে এবং ওনার কোথাও যাওয়ারও কথা, কর্মীর বাড়িতে গিয়ে লাঞ্চ, কর্মীর বাড়িতে যাওয়ার কথা এবং সেখানে ভোজন করার কথা আছে, খাবার কথা। বহু মহিলা রয়েছে যারা তৃণমূল থেকে বিজেপিতে আসতে চাইছে, কিন্তু তাদেরকে বিভিন্ন রকমভাবে হুমকি দেওয়া হচ্ছে। এই বিষয়টা কি দেশের স্বরাষ্ট্রমন্ত্রীর কাছে মহিলাদের নিরাপত্তা বা এই বিষয়টা? স্বরাষ্ট্রমন্ত্রী প্রত্যেকটা পশ্চিমবাংলার ঘটনা সম্বন্ধে অবগত। প্রত্যেকটা নারীদের ওপর যে অত্যাচার হচ্ছে, ধর্ষণ হচ্ছে, তাকে পুড়িয়ে মেরে ফেলা হচ্ছে, সেটা নিয়ে অবগত আছেন। এবং বাংলায় যে একজন মহিলা মুখ্যমন্ত্রী থাকতেও, আমরা পশ্চিমবঙ্গের যে মহিলা মুখ্যমন্ত্রী থাকতেও মহিলাদেরকে সবচেয়ে বেশি নেগলেক্ট করা হয়, মহিলাদেরকে ধর্ষণ করলেও তার বিচার মহিলারা পায় না, উল্টে দোষীরা ঘুরে বেড়ায়, সেটা স্বরাষ্ট্রমন্ত্রী জানেন। এবং সেই বাংলাকে পরিবর্তন যে 2011-তে করেছিল, পরিবর্তন করার জন্য বাংলার প্রত্যেকটা বিজেপি কর্মী, আমরা 2019-এ 18 জন সাংসদ বিজেপি কর্মীদের প্রচেষ্টায়, বাংলার মানুষের প্রচেষ্টায় এসছে। এবং স্বরাষ্ট্রমন্ত্রী বলুন, আমাদের সবাই বলুন, আমরা চাইছি এই যে বাংলা, যে রবীন্দ্রনাথের বাংলা ছিল, শরৎচন্দ্রের বাংলা ছিল, বিরসা মুন্ডার বাংলা, সব এই বাংলার যে চেহারা বদলে দিয়েছে, সিন্ডিকেটের বাংলা, কাটমানির বাংলা, নারী ধর্ষণের বাংলা, নারী পাচারের বাংলা, এই সংজ্ঞাটাকে আমরা ফিরিয়ে আনতে চাই। আজকে দুর্গাপুরে ডিপিএল একটা বিস্ফোরণ হয়েছে, একজন মারা গেছে এবং একজনের দুটো পা উঠে গেছে। হ্যাঁ, দুর্গাপুরে ডিপিএল এর গেটে আজকে একটা বিস্ফোরণ হয়েছে, একজন মারা গেছে, একজনের দুটো পা উঠে গেছে। আর অমিত শাহজির আগামী কালবাদ পরশু এখানে একটা অনুষ্ঠান, এটার সাথে কি কোনো যোগসূত্র খুঁজে পাচ্ছেন? প্রত্যেকটা জায়গায় কালকে মুর্শিদাবাদ থেকে একজন সন্ত্রাসবাদী জঙ্গিকে ধরেছেন এনআইএ। গত কয়েকদিন আগে আমাদের চন্দননগরে একজন বোম ফেটে মারা গেছে। বেলেঘাটায় একটা ক্লাবের বিস্ফোরণ হয়েছে, একটা ক্লাবের তা বাড়ির চাল উড়ে গেছে। আপনি বলছেন দুর্গাপুরে এরকম একটা অমিত শাহজি আসার আগে এত বড় বিস্ফোরণ, প্রমাণ করে দিচ্ছে যে পশ্চিমবঙ্গটা বারুদের স্তূপের ওপর বসে আছে, যে কোনো সময় বিশাল বড় মানে ধ্বংসস্তূপে পরিণত হতে পারে। এই জন্য আমরা স্বরাষ্ট্রমন্ত্রী, আমরা সবাইকে বারবার আমরা চিঠি পাঠিয়েছি, সাংসদরা চিঠি পাঠিয়েছি, দেখা করেছি যে এই পশ্চিমবঙ্গের মানুষকে এই যে সন্ত্রাসের হাত থেকে বাঁচাতে গেলে ভারতীয় জনতা পার্টির সরকারকে লাগবে। এবং সেই জন্য আমরা চাইছি, এবং যে ধরনের এই ধরনের বিস্ফোরণ হচ্ছে, মনে রাখবেন 2021-এ তারা বুঝে গেছে, মমতা ব্যানার্জি বুঝে গেছে নিজের পায়ের তলার মাটি সরে যাচ্ছে, মুখ্যমন্ত্রী উনি থাকবেন না, সরকারে কেউ থাকবে না, সরকারটা পুরো উঠে যাচ্ছে। সেই জন্য মানুষকে ভয় দেখাবার জন্য এই ধরনের বোমা বিস্ফোরণ, এই ধরনের জঙ্গি সন্ত্রাসের মাধ্যমে ভোট করানোর চেষ্টা করছে। এটা বারবার আমি গিয়ে কথা বলেছিলাম ডিএমের সাথে, এবং ওনারা 2-3 বার করে লেটারও দিয়েছিলেন যে আমরা প্রস্তুত আছি। কিন্তু মমতা ব্যানার্জি, স্টিমার চলছে, বোট চলছে, বাস চলছে, বাস চললে যখন একসঙ্গে যখন সবাই গাদাগাদি করে যাচ্ছে তখন করোনা ছড়ায় না, অথচ ট্রেন না কি চললে সেটা করোনা ছড়াবে। কারণ পরিষ্কার হচ্ছে যে ট্রেন হচ্ছে তো সেন্ট্রালের, কেন্দ্রের সঙ্গে মানুষকে ভুল বুঝিয়ে কেন্দ্রকে সবসময়তে একটা মানে দূরে রাখা, কেন্দ্রকে সবসময় একটা আক্রমণ করা মমতা ব্যানার্জির অভ্যেস হয়ে দাঁড়িয়েছে। আজকে মানুষ দেখেছেন যে কেন্দ্রীয় সরকার চাইলেও রাজ্য সরকার ট্রেন চালাতে দেয়নি, মানুষ ট্রেনের সামনে এসে অবরোধ করেছে, বিক্ষোভ করেছে, তারপরে বাধ্য হয়েছে যে ট্রেনের সঙ্গে কথা বলতে। এটা অনেক আগে করা উচিত ছিল। বহু মানুষকে চাকরি থেকে তো কাউকে ছুটি দেওয়া হয় না, তাদের তো সেখানে যেতেই হচ্ছে, তারা কি করে যাবে? তারা এইভাবে নানা রকমভাবে তাদেরকে যেতে হচ্ছে, আরও করোনা ছড়াচ্ছে। এই করোনা ছড়ানোর জন্য পশ্চিমবঙ্গের মুখ্যমন্ত্রী সবচেয়ে বড় দায়ী। बांकुड़ा से अनूप राय की रिपोर्ट, पीवी न्यूज। पिछले कई महीनों से रेलवे के डिब्बों में कई सामानों की चोरी की घटनाएं लगातार सामने आ रही है, जिसके तहत गुप्त सूचना के आधार पर पिछले सोमवार रेलवे पुलिस और कुल्टी पुलिस ने संयुक्त रूप से छापामारी कर कुल्टी के चपका इलाके से ट्रेन के दरवाजे, खिड़कियां और कुछ अन्य सामानों के साथ एक व्यक्ति को गिरफ्तार किया। पिछले कई महीनों से रेलवे के डिब्बों से कई सामानों की चोरी की घटनाएं कुल्टी से लगातार सामने आई हैं, जिसके पश्चात पुलिस द्वारा अभियान चलाए जाने पर गुप्त सूत्रों की जानकारी के आधार पर पिछले सोमवार रात रेलवे पुलिस और कुल्टी पुलिस ने छापामारी कर कुल्टी के चपका इलाके से ट्रेन के दरवाजे, खिड़कियों और कुछ अन्य सामानों के साथ शेख राजू नामक एक व्यक्ति को गिरफ्तार किया। उससे पूछताछ करने पर उसने बताया कि लॉकडाउन से पहले उसने सीतारामपुर इलाके के एक बाबू ठेकेदार नामक व्यक्ति से 13,000 रुपए में इन सामानों को खरीदा था।
चोरी की घटना में मेरा कोई हाथ नहीं। हालांकि पुलिस मामले की जांच अभी कर रही है एवं लोगों से पूछताछ भी कर रही है ताकि जल्द से जल्द सच का पता लगाया जा सके। কার কাছে নিয়েছিলে মালটা? বাবুদার অফিস থেকে, ঠিকাদার কাছ থেকে। বাবুদা কোথায় থাকে? ওই স্টেশনে থাকে। স্টেশন, সীতারামপুর স্টেশনের কাছে। সীতারামপুর স্টেশনে। কি নাম ওর? বাবু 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 কি? বাবু ঠিকাদার। বাবু ঠিকাদার। কতদিন আগে মালটা নিয়েছিল? এই লকডাউন আগে। কত টাকা নিয়েছিলে মালটা? নিয়েছিলাম 13,000 টাকা। ও কিছু বলেছিল যে এটা রেলের মাল বা চুরির মাল? না, চুরির মাল বলে না, বলছে আমার কন্ট্রাক্টর ঠিকাদার, আমার ঠিকার মাল সব কোনো ব্যাপার কোন নিয়ে যাও। মোদি বার করে দিয়েছে সব। মোদিটাকে? ওনার অফিসে থাকে। ওর অফিসে থাকে? হ্যাঁ হ্যাঁ। আপনার নামটা কি? রাজু। রাজু কি? শেখ রাজু। राजू? शेख राजू। शेख राजू। संतोष मंडल की रिपोर्ट, पीवी न्यूज। सालानपुर क्षेत्र के पूर्वी क्षेत्र के निजी सुरक्षा गार्डों ने रविवार 4 कोयला खदानों में कोयला उत्पादन सहित परिवहन को रोककर विरोध प्रदर्शन किया। काम करने की मांग को लेकर उस दिन गौरंडी, डाबर, मोहनपुर और बंजेमारी कोयलेरी को बंद कर दिया गया। सालानपुर क्षेत्र के निजी सुरक्षा गार्डों ने रविवार 4 कोयला खदानों में कोयला उत्पादन सहित परिवहन को रोककर विरोध प्रदर्शन किया। काम करने की मांग को लेकर उसी दिन गौरांडी, डाबर, मोहनपुर और बंजेमारी कोयलरियों को बंद कर दिया गया। प्रदर्शनकारियों की ओर से विप्लव राय ने कहा कि सालानपुर क्षेत्र में ईसीएल के कोयले की रक्षा के लिए ब्राइट सिक्योरिटी नामक एक संगठन के 125 निजी सुरक्षा गार्ड है। उनके 2 साल का कार्यकाल समाप्त हो गया। अभी तक नए टेंडर नहीं होने की वजह से वह संशय की स्थिति में है, इसीलिए उन्होंने इस आंदोलन का रास्ता चुना। इस आंदोलन में प्रदर्शनकारियों ने तृणमूल के बैनर तले तृणमूल कांग्रेस के ट्रेड यूनियन नेता दिनेश लाल श्रीवास्तव के नेतृत्व में प्रदर्शन किए, जिसमें कोल माइनिंग वर्कर्स कांग्रेस के कार्यकर्ताओं ने सहयोग का हाथ बढ़ाया। इस संबंध में सालानपुर क्षेत्र ईसीएल के जीएम अमित रंजन नंदे ने कहा, हमारे पास 2 नवंबर को ईसीएल की एक बोर्ड बैठक है, जिसके बाद नए कार्य आदेश जारी होने के बाद कोयला संरक्षण श्रमिकों को फिर से लंबे समय तक का काम मिलेगा। संतोष मंडल की रिपोर्ट, पीवी न्यूज। आगे बढ़ते हैं मगर उससे पहले लेंगे एक छोटा सा ब्रेक। आपके बेहतर स्वास्थ्य के लिए ग्लोबल डायग्नोस्टिक एंड हेल्थ केयर इंस्पायरिंग बेटर हेल्थ ग्लोबल लाया है आपके स्वास्थ्य चेकअप पैकेज, जहां उचित मूल्य में आपके पूरे शरीर की जांच की जाएगी। हमारे यहां ग्लोबल जनरल हेल्थ चेकअप मात्र 2,799 रुपए में, ग्लोबल कार्डियक हेल्थ चेकअप मात्र 3,799 रुपए में, ग्लोबल फुल बॉडी चेकअप मात्र 3,899 रुपए में, ग्लोबल वेल वुमेन चेकअप मात्र 1,999 रुपए में। वी प्रोवाइड सुपर स्पेशलिटी क्लिनिक, सिटी स्कैन, 16 स्लाइस, डिजिटल एक्सरे, कलर डॉपलर इको, यूएसजी, मैमोग्राफी, ईसीजी, टीएमटी, हॉल्टर मॉनिटरिंग, ईसीजी, एनसीवी, पैथोलॉजिक माइक्रोबायोलॉजी, हिस्टोपैथोलॉजी, पीएफटी, यूरोफ्लोमेट्री, हेल्थ चेकअप पैकेजेस, pharmacy. Our address: Global Diagnostics and Healthcare, inspiring better health. 101 by NSB Road, Post Siarsol, Raniganj. 713358, District Bardhaman. Phone number 0341244518, 244581,
24458182. Our email address globalhealthrng@gmail.com. Our website www.globaldiagnostics.net.in. यहाँ स्थित दवा दुकान में सभी दवाइयों पर 10% की विशेष छूट। लायंस क्लब रानीगंज समाज सेवा का सर्वोत्तम संस्था है। अत्याधुनिक आँखों की एवं समस्त रोगों की चिकित्सा के लिए आधुनिक अस्पताल है एवं मॉडल लायंस डीएवी पब्लिक स्कूल के साथ आधुनिक कम्युनिटी हॉल भी है, जहां शादी विवाह पार्टी भी होती है। यहां पार्किंग की भी सुविधा है। विशेष जानकारी के लिए संपर्क करें। कॉन्टैक्ट नंबर 244-5205-3204। প্রকৃতির অনবদ্য উপাদানে তৈরি হনুমন্ত আটা, খাঁটি চানা বেসন, উৎকৃষ্ট মানের ডালিয়া, স্পেশাল ময়দা, ছোলার তৈরি বিশুদ্ধ ছাতু, সুস্বাদু সুজি ও পরিশুদ্ধ চিনি, মানেই স্বাদ ও আহ্লাদের কমপ্লিট প্যাকেজ। হনুমন্ত প্রোডাক্টস। রান্নাঘরের আমি রানী, আসল গুঁড়ো মশলাটা জানি, স্বাদে সুস্বাদু অল্প একটুতেই রান্নায় জাদু, সুগন্ধ সুরুচির বাহারে মনপসন্দ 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 আহারে। মনপসন্দ গোটা ও গুঁড়ো মশলা ঠিক মনের মতো। न दिन खत्म होता है न रात, और शाम चलती है सुबह तक। नई जनरेशन है भाई। ज़माने के यार है सब, मस्ती पे सवार है। जो मेहनत को मस्ती बनाए वही वाइज है। अरे डांस भी तो एक्सरसाइज है। ज़माने के यार है, हवाओं पे सवार है। मंजिल कहाँ है, कैसे पहुंचना है, नो कंफ्यूजन। दैट्स द नई जनरेशन। ब्रेक के बाद आप सभी दर्शकों का स्वागत है। रानीगंज के शिव मंदिर स्थित पुराने हटिया के दुकानदारों ने रानीगंज बोरो 2 के नए पदभार ग्रहण किए। प्रशासक पूर्ण सती राय को मंगलवार शिव मंदिर रोड स्थित हटिया गेट के समीप एक कार्यक्रम के तहत पुष्प गुच्छ देकर सम्मानित किया गया। रानीगंज के शिव मंदिर स्थित पुराने हटिया के दुकानदारों ने रानीगंज बोरो के नए पदभार ग्रहण किए। प्रशासक पूर्ण सती राय को मंगलवार शिव मंदिर रोड स्थित हटिया गेट के समीप एक कार्यक्रम के तहत पुष्प गुच्छ देकर सम्मानित किया, जबकि इस अवसर पर श्रमिक नेता, INTTUC नेता भानु बैनर्जी, मोहम्मद समीम, मोहम्मद शहजादा आदि प्रमुख रूप से उपस्थित थे। इस अवसर पर दुकानदारों ने प्रशासक पूर्ण सती राय से आवेदन करते हुए कहा कि कोरोना काल में सामाजिक दूरी को ध्यान में देखते हुए रानीगंज के पुराने हटिया को रानीगंज के बर्न्स प्लॉट स्थित सर्कस मैदान में स्थानांतरित किया गया था, पर कोरोना के कहर कम होने पर भी लगभग सभी स्थानों पर सब्जी मार्केट पुराने स्थान पर पुनः स्थापित हो चुकी है, पर रानीगंज की सब्जी मार्केट को अभी तक पुराने स्थान पर स्थानांतरित नहीं की गई है, जिसके कारण रानीगंज के हटिया में ग्राहकों का आगमन कम हो गया है एवं दुकानदारों को नुकसान हो रहा है। वहीं इस मौके पर रानीगंज हटिया के दुकानदार नरेश साव, मोहम्मद आयूब, मोहम्मद इरफान, अमर सिंह सहित काफी संख्या में दुकानदार उपस्थित थे। চলে গেল আর আশপাশে খুব কষ্ট হচ্ছে, যার বেনিফিট তার হচ্ছে, কিন্তু আমাদের লস হচ্ছে। এই আমরা অনেক কষ্ট হচ্ছে, ফেলাতে হচ্ছে সবজি, মাছ এবং অন্যান্য ফল টল সব ফেলাতে হচ্ছে। আর ফুটপাথ যে আছে আপনার জগন্নাথ ব্রিজে, সেটা উঠাতেও আপনাদেরকে খুব উপকার করবেন, আপনাদের উঠে দেবেন। এটা একটা পূর্ণ কাজ করবেন। যে ওই রাস্তা ধারে ফলের দোকান, সবজি দোকান জগন্নাথ ব্রিজে আছে, যদি খদ্দের ওখানে পেয়ে যেত বাজার, তারা বাজার বন্ধ করবে। यहाँ से उठ के दूसरा जगह शिफ्ट हुआ तो कारण था कोरोना का, ठीक है सर। तो कोरोना तो अब तो एग्जिस्ट हो रही है, ठीक है सर। तो हटिया यहाँ क्यों नहीं आ रहा? जी सर, वो लोग हम लोग को उसी दिन परमिशन दे दिया कि आप नहीं आनते पर। जी सर, उनका बोलना था लोग जब तक जिस दिन आपके चेंबर ऑफ कॉमर्स में मुलाकात की थी, उसी दिन हम लोगों ने AMC के ऑफिसर के साथ सामने ही आपके सामने ही बात किए थे। हाँ, तो उसमें जो एग्री मार्केटिंग डिपार्टमेंट जो इसमें डिसीजन लेता है, उनका ऑफिसर का कहना था कि स्वागत बोल के है, बोला आप चले जाइए, कोई प्रॉब्लम नहीं है। लेकिन चूंकि एडमिनिस्ट्रेशन को, यानी कि AMC के कमिश्नर और यहाँ पर लोकल जो एडमिनिस्ट्रेशन है, BDO और पुलिस थाना, उनका कहना था कि आप लोग थोड़ा दिन वेट कीजिए, क्योंकि हम लोग इसमें अभी तक सेटिस्फाइड नहीं।
और मीटिंग जब शेष होगी तो आप लोग कुछ समस्याओं को इनके समक्ष रख सकते हैं। ये हमारे लिए सौभाग्य की बात है कि रानीगंज में एडमिनिस्ट्रेटर के रूप में पूर्ण शशि राय आज हमारे बीच मौजूद हैं। हम लोगों के बीच आशा काफ़ी अधिक पहले से बढ़ चुकी है कि रानीगंज का विकास बहुत अच्छी तरीक़ा से होगा और जो कुछ इशूज या प्रॉब्लम्स जो लंबित पड़े हुए हैं, छोटी छोटी बातें हैं जो अनसुनी रह जाती है या कहीं नहीं हो पाती हैं, मैंने देखा है पिछले कुछ दिनों में बहुत छोटी छोटी बातों को लेकर ये संवेदनशील है। लोगों की समस्याओं के प्रति इनका जो जज्बा है वो दूसरे कई लोगों से हम लोगों ने सुना है कि ऐसा होता है, लेकिन आप सब इसके गवाह होंगे अगले कुछ समय में। मैं इसके आपको भरोसा दिलाता हूँ और कोई भी अगर समस्या हो तो आप इनके साथ जा सकते हैं। बहुत सरल हृदय के और इजी व्यक्ति हैं जो हर किसी के लिए सुलभ रूप से मौजूद वहाँ रहते हैं। 12 से 2 हर वर्किंग डे में रहते हैं ये, तो आप इनसे सुनेंगे इनकी क्या योजनाएं हैं। धन्यवाद। ऑलरेडी दे चुके हैं। पुलिस थाना हो, आपका चेम्बर हो, चेम्बर ऑफ कॉमर्स हो, आपका जगह म्यूनसिपल हो, सब जगह दे चुके हैं। हमारा कहने का मतलब है जो रानीगंज में टोटल A to Z सब जगह सब शिफ्ट हो गया। उसका बाद आसनसोल हो, दुर्गापुर हो, सब जगह शिफ्ट हो गया। जिस तरह का भीड़ भाड़ हो रहा है सब तरह भीड़ भाड़ हो रहा है। आज जो हम लोग उस बाजार में आधा आदमी है, कुछ इस बाजार में आधा आदमी है, हम भी मर वो भी मर रहा है। हम लोग कहने मतलब अभी तक तो DM साहब हम लोग को बोले चल जाने। हम लोग देखे उस समय कोरोना के लिए हम लोग का जरूरी था, हम लोग अपना शांत पहुँचे, मगर आज तक हम लोग के बारे में कुछ सोचा नहीं कि फिर हुआ से यहाँ आना चाहिए। और हम लोग का निवेदन नहीं है सर, जो हुआ उसके बारे में तो हम कल्चर नहीं करते, मगर सर जब आप जिम्मा लिए हैं उनसे रिक्वेस्ट है कि सर आप कुछ सोच समझ के हम लोग जहाँ थे वहीं ला दीजिए। भीड़ भड़का का बात है, हम लोग उस जगह का एडजस्टमेंट कर लेंगे। हम लोग किसी कहते हैं जो हम मरे तो वो मरे, क्या बोले छोड़िए, मगर अब जब आप जिम्मा लिए तो हम गरीब लोग के बारे में सोचिए बस। সকলকে আমি ধন্যবাদ জানাই আজকে এই অনুষ্ঠান করার জন্য। মঞ্চে আমাদের সভাপতি আছেন আজকের সবার সামিমদা। ইনি শুধু ব্যবসায়ী নন, ইনি আমার তৃণমূল কংগ্রেসের নেতা সন্দীপ ভালোটিয়াজি, হেডমাস্টার মশাই আছেন, আপনারা সকলে আছেন। আর সঞ্চালক তো আমার নেতা, ভানুদা তো আমার নেতা আছে। দেখুন রানীগঞ্জের অনেক কাজ আছে। এই যে কোভিড-19 গেল তখন আমি রানীগঞ্জের দায়িত্ব ছিলাম, স্পেশালি দায়িত্ব ছিলাম রানীগঞ্জ বড় এলাকা। আমি হাটিয়া তুলে নিয়ে গেছে সেটাও জানি, আমি নিজে দেখে গেছি, আমি হাটিয়া ঘুরে গেছি। যেগুলো আমার মাল আসে বার থেকে, যেটাকে বাইরে আমরা আনলোড করছিলাম বা হাটিয়ার ওই পিছনটাতে মাল আনলোড করে চলে যাচ্ছিল, এগুলো আমি সব জানি। কিন্তু আমাদেরকে কাজ করতে হবে। এই যে যেমন ধরুন এই হাটটা আমাদের হাট, তা আমাদের হাট থেকে আমরা টাকা পাই, ভাড়া পাই, যেমন পাই 12 লাখ 13 লাখ 14 লাখ। কিন্তু এই হাটটা নিয়ে ভাবতে হবে যে যদি আমরা কর্পোরেশন থেকে এটাকে সবার যার যেমন আছে ভিডিও করে, এই যেমন এই দোকানটা এটা ভিডিও করে কত ফুট বাই কত ফুট আছে ওকে দিয়ে দিলাম, সম্পত্তি আমাদের আসানসোল পৌর নিগমের, কিন্তু সে নিরাপদ থাকবে। এই যে টাঙিয়েছে তিরপল, এই যে রাস্তা, এখানে যে ড্রেন, এখানে যে টয়লেট, যারা হাটে আসছে বা যারা আমার ব্যবসায়ী ভাই রয়েছে যারা পায়খানা বাথরুম যেতে পায় না, দূরে যেতে হয়, তার ব্যবস্থা। মানে সুন্দর একটা শহর, তার মধ্যে একটা সুন্দর বাজার তৈরি করে। আমি 16 তারিখে দায়িত্ব নিয়েছি, তারপরে দুর্গাপূজা, লক্ষ্মী পূজা, মাঝে আছে কালী পূজা, ছট পূজা। আমি আমার যিনি আসানসোল পৌর নিগমের মেয়র ছিলেন, উনি এখন চেয়ারপারসন, মুখ্য প্রশাসক, তার সাথে আমার রানীগঞ্জ নিয়ে সবিস্তারিত আলোচনা হয়েছে। কিছু কাজ আমাদের করতে হবে। যদি কিছু কাজ করতে হয় তাহলে আমরা একা পারবো না, আপনাদের সহযোগিতা আছে। যেটা বললো যে আপনারা যে যারা ব্যবসায়ীরা রয়েছেন একটা কমিটি করে আমরা বসি, মানে আসানসোল পৌর নিগম, রানীগঞ্জ চেম্বার অফ কমার্স, আপনারা ব্যবসায়ীরা এবং আমাদের যিনি মুখ্য প্রশাসক আছেন জিতেন তিওয়ারি মহাশয়, তারা নিশ্চয়ই আমরা কাজ করতে পারব, সুন্দরভাবে কাজ করতে পারব। আমি এই কয়েকদিনে পুরো রানীগঞ্জ শহরে খবর নিয়েছি, খবর নিয়ে আমি অনেক সমস্যার কথা জানতে পারছি বা জেনেওছি, যেগুলো আমরা
এই 20 তারিখ 22 তারিখের পর থেকে কাজ শুরু করব। আমি আমার তৃণমূল নেতৃত্বকে বলেছি, সিপিএম পার্টির পক্ষ থেকেও আমার সঙ্গে এসেছিলেন, দেখা করে গেছেন, তারাও কিছু কাজের কথা বলেছেন, তাদেরকেও বলেছি যে যেই সরকারই হোক না কেন, বামফ্রন্ট সরকার আগে ছিল, এখন তৃণমূল সরকার আছে, যদি মানুষের উন্নয়ন করতে হয় তাহলে সবাইকে নিয়েই চলতে হবে। তা আমি 22 তারিখের পর থেকে প্রতিটা ওয়ার্ড ধরে প্রতিটা ওয়ার্ডে যাবো, এই যে রানিগঞ্জ বড় এলাকায় যে ওয়ার্ডগুলো আছে, এবং সেইখানকার মানুষের সঙ্গে কথা বলে, মমতা বন্দ্যোপাধ্যায় তো প্রচুর কর্মসূচি করেছেন, সবাই জানেন, এত কর্মসূচি 42টা কর্মসূচি উনি করেছেন। কাজ তো উনি না করানোর, আমাদেরকে কেউ বলতে পারবে না যে আমাদের সরকার, তৃণমূল কংগ্রেসের সরকার কাজ করেনি। আমরা মরে গেলে টাকা দিই, বিয়ে হলে টাকা দিই। আমরা এই 5 বছর কর্পোরেশন আসার পর রানিগঞ্জ পৌর এলাকায় আমরা অনেক কাজ করেছি, শুরু করেছি কাজ করার। পরবর্তীকালে নির্বাচন না করার পর একটা সরকার থেকে ভোট করে দেওয়া হয়েছে, তার দায়িত্বপ্রাপ্ত আমরা। তা আমার এই ছোট্ট মতন কথা আমি এলাকাও বলেছি, রানিগঞ্জ চেম্বার সমাজকেও বলেছি, যদি শহরকে সুন্দর করতে হয় তাহলে যেমন সমস্ত নাগরিকদের সহযোগিতা প্রয়োজন, সাথে সাথে অর্থেরও প্রয়োজন। তো নাগরিকরা যদি এগিয়ে আসে তাহলে তো আমরা কাজ করতে পারবো, একদম কাজ করতে পারবো। আমি কোভিড-19 সময় পুরো হাটটা ঘুরেছিলাম, ঘুরে আমি আমার ইঞ্জিনিয়ারকে জিজ্ঞেস করেছিলাম এটা ব্যক্তি মালিকানা? বললো না স্যার আমাদের। তা আমরা যখন আমাদের তাহলে তো আমাদের এটা নজর দেওয়া হচ্ছে, এখান থেকে তো আমরা পয়সা পাই, এখানে নজর দেওয়া হয় না কেন? আমি আপনাদের দুবেলা সকালবেলা একবার পরিষ্কার করে যাবে, বিকেলবেলা একবার পরিষ্কার করে যাবে। 22 তারিখের পর আমি আসবো। যদি পানীয় জলের সমস্যা আছে, এই যারা ব্যবসা করছেন দোকানদার বা যারা আসছেন, তারা কিভাবে এইখানে, এই যে ধরুন আমি যদি বাজার করি, এত বড় একটা মার্কেট, আমার যদি ফ্যামিলি আসে, তো সে বাথরুম করার জায়গা আমার মনে হয় নাই, আমি তো জানি না, মনে হয় নাই, ঠিক আছে? তো সেটা খুব সুন্দরভাবে করে দেওয়া, পানীয় জলের ব্যবস্থা করে দেওয়া, আর সকাল থেকে একবার পরিষ্কার, বিকেল দিকে একবার পরিষ্কার। সেই নোংরাটা যেন শহরের মধ্যে না থাকে, এই বাজারের মধ্যে না থাকে, কারণ মানুষ এখান থেকেই স্বাস্থ্য পরিষেবা নিয়ে যাবে। আমরা যারা বাজারে আসছি, যদি নোংরা হয় আর মাছি ভনভন করে, তো সেই ব্যক্তিরা তো জিনিস কিনে নিয়ে যাবে এখান থেকে বাড়ি। रानीगंज से सम्राट दास की रिपोर्ट, पीवी न्यूज। आज की खबरें यहीं समाप्त करेंगे, मगर उससे पहले आज की सुर्खियां और एक बार। दुर्गापुर प्रोजेक्ट लिमिटेड के 7 नंबर कंस्ट्रक्शन गेट इलाके में विस्फोट होने से एक की मौत। आसनसोल नॉर्थ थाना में नए ओसी मनोरंजन मंडल का स्वागत कर उन्हें सम्मानित किया गया। बहत्तर घंटे बीतने के बाद भी दुर्गापुर बैरेज के 31 नंबर लॉक गेट का मरम्मत का कार्य अब तक शुरू नहीं हो पाया, जिससे लोग हैं चिंतित। बांकुड़ा में भाजपा के प्रदेश अध्यक्षों ने बांकुड़ा के आम लोगों से बातचीत की। बांकुड़ा के सोनामुखी जंगल से 40 हाथियों के एक दल को विष्णुपुर के जंगल भेजा गया। आज के लिए बस इतना ही। देखते रहिए पीबी न्यूज। नमस्कार।